హలో అండి, నేను మీ రాజ్ కుమార్. ఈరోజు మనం IFB Neptune VX డిష్వాషర్ సాల్ట్ సెట్టింగ్, రిన్స్ సెట్టింగ్ చేయడం అనేది ఎలా అనేది నేర్చుకుందాం. మనం సాల్ట్ సెట్టింగ్ చేయాలనుకున్నప్పుడు మనం ప్రోగ్రామ్ బటన్ని ప్రెస్ చేసి మిషన్ని ఆన్ చేయాలండి. ప్రోగ్రామ్ బటన్ ప్రెస్ చేసి నేను ఆన్ చేస్తున్నాను. సో ఆన్ చేసి అలానే ఉంచినట్లయితే మనకు డిస్ప్లేలో SL అని వస్తుంది. SL అని రాగానే మనం ప్రోగ్రామ్ బటన్ వదిలేయాలి, రిలీజ్ చేయాలి. అలా రిలీజ్ చేస్తే మనకి లెవెల్ 3, లెవెల్ 4 అని వస్తుంది. ఇది మనకు వచ్చిన స్ట్రిప్ని బట్టి ఎంతైతే లెవెల్ చెక్ వస్తుందో సో ఆ లెవెల్ అనేది మనం ఇందులో ప్లస్ చేసుకొని డిస్ప్లేలో నేను చూపించినట్లుగా ఇలా సాల్ట్ సెట్టింగ్ అనేది చేసుకోవాలి. వెంటనే తర్వాత పవర్ బటన్ ఆఫ్ చేసేయాలి. అట్లా ఏదైనా ఫీడింగ్ అవుతుంది. మళ్ళీ మనం రిన్స్ సెట్టింగ్ కోసం మ్యాచ్టీస్గా మళ్ళీ ప్రోగ్రామ్ బటన్ ప్రెస్ చేసి మళ్ళీ ఆన్ చేయాలి. సేమ్ మ్యాచ్టీస్ సాల్ట్ వస్తుంది, సాల్ట్ సెట్టింగ్ అయినప్పటికీ మనం ప్రోగ్రామ్ బటన్ అలానే ప్రెస్ చేసి ఉంచినట్లయితే అది రిన్స్ సెట్టింగ్లోకి వెళ్తుంది అనమాట. PR అని వస్తుంది. PR అని వచ్చిన తర్వాత మళ్ళీ మనం ప్రోగ్రామ్ బటన్ వదిలేస్తే మనకి లెవెల్ 3 కానీ లెవెల్ 4 కానీ ఇండికేషన్ వస్తుంది. సో మనం లెవెల్ 5 వరకు పెట్టుకోవచ్చు. ఇది రిన్స్ సెట్టింగ్ అండి. సో మళ్ళీ వెంటనే ఆఫ్ చేస్తాం. సో ఫీడింగ్ అనేది అయిపోతుంది. నెక్స్ట్ ఈ టెస్ట్ మోడ్ అనేది మీకు డైరెక్ట్గా ఇట్లా స్టార్ట్ బటన్ ప్రెస్ చేసి ఆన్ చేయగానే మనకి టెస్ట్ మోడ్ అనేది ఆన్ అవుతుంది. మనకి రిన్స్ సాల్ట్ సెట్టింగ్లో అనేది కరెక్ట్గా ఉండాలి. ఇది లేకపోతే మనకి ఏంటంటే గిన్నెల మీద వైట్ కలర్ స్క్రాచెస్ ఇట్లాంటివి వచ్చే అవకాశాలు ఉంటాయి అన్నమాట. ఓకేనండి.